ఇప్పుడు మన మధ్యలో యోచన గారు ఉన్నారు. పసిరిక పాటలు అనే ఒక పాటల ఆల్బమ్ తీసి ఇవాళ చాలా పదునైనటువంటి పాటలు రాస్తున్నటువంటి యువ వాగ్గేయకారుడు యోచన గారు. వరంగల్ జిల్లా నర్సంపేటకు చెందినటువంటి కళాకారుడు. ఆయన ఈ మధ్య కాలంలో గద్దరన్న మీద అట్లాగే అనేక మంది అమరవీరుల మీద రాసినటువంటి పాటలు ఎంతో పేరు ప్రఖ్యాతులు గడించినాయి. వారిని గద్దరన్న మీద రాసిన పాట పాడాల్సిందిగా ఆహ్వానిస్తా ఉన్న మిత్రులారా, గట్టిగా చప్పట్లతో ఆహ్వానిద్దాం. థ్యాంక్ యూ. సభాధ్యక్షులు, కేంద్ర యువ సాహితీ అవార్డు గ్రహీత డాక్టర్ పస్నూర్ రవీందర్ గారు పాట మీద పిహెచ్డి చేసి పాటకు మళ్ళీ ఒక కొత్త ఒరవడితో ఇంకా కొత్త కవులు రావాలని ప్రోత్సహిస్తూ మాలాంటి కవులను ఇలాంటి వేదికల మీద పిలిచినందుకు మనస్ఫూర్తిగా ఈ నిర్వాహకులకు సభాధ్యక్షులకు మనస్ఫూర్తిగా ధన్యవాదాలు తెలియజేస్తూ, వేదిక మీద చాలా మంది పెద్దలు, అశోక్ తేజ గారు, జయరాజ్ అన్న, అల్లం రవి అన్న, గౌరటంకర్ గారు, పెద్దలందరూ మాకంటే చాలా సీనియర్ వాళ్ళు. అంటే మేమంతా వాళ్ళని చూసి పాటను కవిత్వాన్ని రాయడం నేర్చుకున్నటువంటి వాళ్ళందరూ కూడా మనస్ఫూర్తిగా పెద్దక్క విమలక్కకి, సువర్ణకి పాటని కవిత్వాన్ని పాటని ప్రోత్సహిస్తూ ఎన్నో కార్యక్రమాలు చేస్తున్నట్టు పెద్దన్న కాశీమన్నకు మరి కళాభినందనలు తెలియజేస్తూ, గద్దరన్న మా అందరికీ ఆదర్శం. తనను చూస్తూ తన పాటలు వింటూ చాలా మంది చెప్తా ఉంటారు, అది నిజం కూడా. అందరం గద్దరన్న పాటలు విని పెరిగిన వాళ్ళనే, అలా రాయాలనుకున్న వాళ్ళనే. గద్దరన్న చూస్తే మాకు చాలా హీరోలా కనిపిస్తుంది పాట రాసే వాళ్ళకు. గద్దరన్న వేదికెక్కి అందరూ పాట పాడతాలనుకున్నారు, కానీ గద్దరన్న వేదిక మీద ఫైటింగ్ చేస్తాడు అనుకున్నాం మేము. కర్రసాము చేస్తూ ఈ సమాజాన్ని ఒక తాటిపాటు, ఒక మంచి నిజాయితీగా నడిపించడం కొరకు తన జీవితాన్ని అంకితం చేసి తన శరీరంలో బుల్లెట్లను కూడా దాచుకొని తన పూర్తి జీవితాన్ని అంకితం చేసినటువంటి ఒక మహావాగ్గేయకారుణ్ణి మనం కోల్పోయాం. ఈ ప్రాంగణానికి గద్దరన్న ప్రాంగణం పేరు పెట్టడం కూడా చాలా సంతోషకరమైన అంశం తెలియజేస్తూ, మాట్లాడే పెద్దలు నాకంటే చాలా విషయాలు చెప్పే పెద్దలు ఉన్నారు. నేను మాట ఉపన్యాసకుని కాదు, నేను పాట పాడతా. గద్దరన్న మీద నేను 2 పాటలు రాశాను. రమేష్ గోరటి ఒకటి, అన్న నేను గద్దరన్న జీవితం మనం చెప్పాలి, మన వంతుగా యూట్యూబ్లో పెట్టుకుంటారంటే, నాగన్న కూడా అదే, అరుణోదయ నాగన్న కూడా అదే సందర్భంలో గద్దరన్న మీద నేను ఒక పాట పాడాలది నా బాధ్యత కూడా యోచనంటే, పచ్చని అడవిలో సింధూరం పాటకు ఊసిన మందారం, నెత్తురు దడిసిన భూగోళంపై ఎత్తిన జెండే నీ గానం, నీ పాటే సాయుధ సమరం, నీ పాటే సాయుధ సమరం, అది విప్లవ చరితలో మరం, గద్దరన్న నీ గానం గర్జించే యుద్ధ నినాదం, పచ్చని అడవిల సింధూరం పాటకు ఊసిన మందారం, నెత్తురు దడిసిన భూగోళంపై ఎత్తిన జెండే నీ గానం, పూసిన మోదుగు పూలవనం వికసించిన ఎర్రని కేతనం, నీ పాటకు దండాకారణ్యం సాగించెను గెరిల్ల పోరాటం, గదరంటేనే విప్లవం, గదరంటేనే విప్లవం, దద్దరిల్లింది శకం, నువ్వు గట్టిన గోసి గొంగడి అనగారిన కలిసింగిడి, నీ కాలి గజ్జల సవ్వడి చల్ దోపిడి గుండెలాల జడి,
నీ పాటకు రాజ్యం భయపడి నీ పాటకు రాజ్యం భయపడి తూటాల బజేసెను దారి తూపురానులో తుపానులాగా పుట్టే గద్దరన్నా మూపురానికి తుపాకి గట్టి పాట గద్దరన్నా. ఇలా మొదటి పాట నేను ఇది రెండవ పాట. గద్దరన్న తన అమరుడై హైదరాబాద్ లో ఇక్కడ అల్వాల్ ప్రాంతంలో తన అంత్యయాత్ర జరుగుతున్నప్పుడు మేము వస్తూ అన్నవార్త తెలిసిన తర్వాత ఒక పల్లవి చరణం అనుకుని వచ్చాను. అక్కడ టీవీ5 వాళ్ళు మాకు మైకు ముందర పెడితే సరే మేము అక్కడ ఒక పల్లవి చరణం అనుకుని దాని తర్వాత పాట పూర్తి చేయడం జరిగింది. ఇది రెండవ పాట గద్దరన్న రాసింది. నిద్దురబోయిన లోకాన్ని గద్దారన్నని పాట యుద్ధ భూమిని చేసిందే గద్దారన్నని పాట ముద్దు వారిన రాజ్యాన్ని గద్దారన్నని పాట పాటతో గుద్ది లేపిందే గద్దారన్నని నోట పచ్చానడవిలోని పాట పండు వెన్నెల రాసిందే వెన్ను పూసలని పాట తుపాకీ తూటను దాసిందే నిద్దురబోయిన లోకాన్ని గద్దారన్నని పాట యుద్ధ భూమిని చేసిందే గద్దారన్నని పాట ముద్దు వారిన రాజ్యాన్ని గద్దారన్నని పాట పాటతో గుద్ది లేపిందే గద్దారన్నని నోట తూపురాను గుండెల మీద తుపానోల పుట్టిండు మూపురాన తుపాకేసి వీపు నిమిరిదట్టిండు తెలంగాణ పల్లెలన్నీ ఖాళీగా జగొట్టిండు తెలంగాణ పల్లెలన్నీ ఖాళీగా జగొట్టిండు ఊరిలున్న దొరగాళ్ళ తరిమి కొట్టిండు నిద్దురబోయిన లోకాన్ని గద్దారన్నని పాట భూమిని చేసిందే గద్దారన్నని పాట ముద్దు వారిన రాజ్యాన్ని గద్దారన్నని పాట పాటతో గుద్ది లేపిందే గద్దారన్నని నోట గుట్టా పక్కల శవాలను గుండెల కద్దుకున్నాడు గుట్టా పక్కల శవాలను గుండెల కద్దుకున్నది ఉల్లిపోయిన దేహాలను పల్లె ఒడిగి తెచ్చింది ఉన్న ఊరు కన్నా తల్లి కన్నీళ్లను వస్తుంది ఉన్న ఊరు కన్నా తల్లి కన్నీళ్లను వస్తుంది అమరుల త్యాగాలను ఆకాశానికి ఎత్తింది నిద్దురబోయిన లోకాన్ని గద్దారన్నని పాట యుద్ధ భూమిని చేసింది గద్దారన్నని పాట మొద్దు వారిన రాజ్యాన్ని గద్దారన్నని పాట పాటతో గుద్ది లేపింది గద్దారన్నని నోట కారం చేడులో వారించిన నెత్తుటి నేలకు చేరింది కత్తులు దూసినాం ఆ కారం చెడులో పారించిన నెత్తుటి నేలకు చేరింది కత్తులు దూసిన దొరగడి వాకితో గోరి గట్టింది గూడు నీడ కోసం కొట్టాడలే నేర్పింది గూడు నీడ కోసం కొట్టాడలే నేర్పింది భూస్వాముల భూములల్లా ఎర్ర జెండలు బాతుంది నిద్దురబోయిన లోకాన్ని గద్దారన్నని పాట యుద్ధ భూమిని చేసిందే గద్దారన్నని నోట ముద్దు వారిన రాజ్యాన్ని గద్దారన్నని పాట యుద్ధ భూమిని చేసిందే గద్దారన్నని నోట ఇంద్రావెల్లి కొండల్లో నా దండుకు దారి చూపింది ఇంద్రావెల్లి కొండాలల్లో దండుకు దారి చూపింది జగిత్యాల పోరాటంలో జైత్రయాత్ర చేసింది శ్రీకాకుళ పోరాటంలో సింగాలెత్తి ఆడింది నోరు లేని కూడలను వీరాయోధుల చేసింది నిద్దురబోయిన లోకాన్ని గద్దారన్నని పాట యుద్ధ భూమిని చేసింది గద్దారన్నని పాట ముద్దు వారిన రాజ్యాన్ని గద్దారన్నని నోట ముద్దు వారిన రాజ్యాన్ని గద్దారన్నని పాట పాటతో బుద్ధి లేపింది గద్దారన్నని పాట
ఆలి పిల్లల నెడవాసి అజ్ఞాతాన్ని చేరింది ఆదివాసి కోయాగోండు ఆకలి గానం చేసింది ఆలి పిల్లల నెడవాసి అజ్ఞాతాన్ని చేరింది ఆదివాసి కోయాగోండు ఆకలి గానం చేసింది తూటాలను ఎదిరించి లాకప్పులో దూరింది తూటాలనే ఎదిరించి లాకప్పులో దూరింది కృష్ణా గోదావరి తీరమంత చేరింది దిద్దురబోయిన లోకాన్ని గద్దారన్నని పాట శుద్ధ భూమిని చేసింది గద్దారన్నని పాట ముద్దు వారిన రాజాన్ని గద్దారన్నని పాట ముద్దు వారిన రాజాన్ని గద్దారన్నని పాట పాటత బుద్ధి లేపిందే గద్దారన్నని పాట పాటత బుద్ధి లేపిందే గద్దారన్నని పాట గద్దరన్నకు కళాకారులంటే చాలా గౌరవం. ఇవాళ ఈ వేదిక ద్వారా నేను చెప్పవలసిన ఒక చిన్న గద్దరన్న తెలంగాణ సాంస్కృతిక సారథి కళాకారులతో మాకు ఉద్యోగం కావాలని వచ్చిండు. ఇవాళ కళాకారులకు వృత్తి కల్పించే విధానంలో ఈ ప్రభుత్వం వాళ్ళని ఆదుకుంటుంది, వాళ్ళని స్థిరత్వం చేస్తే అని ఈ పెద్దలందరూ కూడా దాన్ని సపోర్ట్ చేయాలని ఆశిస్తూ థ్యాంక్ యూ వెరీ మచ్.